하나님이 주신 알람 장치예요. 그래서 편도체의 두 번째 역할은 이게 좀 내 목숨에 위험하다. 그러면은 fight, flight, freeze 세 가지의 반응을 일으켜서 우리를 생존을 이어갈 수 있게 돕는 역할을 하죠. 하나님이 주신 알람 장치. 그래서 저기 한국말로 아믹달라가 딱 그 역할을 설명해줘요. 아믹달라잖아요. 여러분들 목 좀 만져보세요. 그래 보세요. 목. 죄송합니다. 달라. 내 목을 따면 어떻게 돼요? 죽잖아요. 그러니까 내가 위협이 오고 내가 생존에 위협이 올까봐 항상 긴장돼 있고, 그래서 그런 것이 보이면은 싸우거나 도망가거나 죽은 채 하는 거죠. 그렇죠? 네. 그래서 우리한테는 꼭 있어야 되는 중요한 기능이에요. 하나님이 주신 알람 장치예요.